हेलो गाइज वेलकम टू फॉर अवर गेमिंग यूट्यूब चैनल गाइज गाइज वीडियो मनमे एप्नो फ्री फायर पॉपुलर होता मैक्लारेन कार राबरी अच्छे नैन एप्नो लेस्टर अड़ता मन की मंची कार अच्छे चूसी पेटमनी अभी मनमे राबरी अच्छे चपा अंदमसमने लस्टर मन की चपार मन की दगर सिनी इंडस्ट्री प्रोड्यूसर अच्छे मैक्लारेन कार अच्छेकना अभी मन की दगर भवन मनमचे फस्ट लैंबोर्गिनी कार अदे आ भवन में एंतम सेक्यूरिटी अच्छे उसे चूसकोनी अलगे मन की ईजीगा टाइट आ सेक्यूरिटी अने दाने गुरी चूदा एन कंटे मन दाने तक सेटअपे चुस्काली अलगे मन को गार्ड्स अने का अब चाल मंदिर गार्ड्स उड़े एन कंटे अभी सिनी प्रोड्यूसर वाल भवन काबी खचिता उठदन इकडन मन की चूसते दगर उ दी नैक्स्ट नेक्स्ट स्ट्रीट मन की मुंदर वे ट्रक अड्डा ट्रक मैं दाटकने इक चूस रे मूड नागरू पैन ईद मंदते बैठते उन्ट मध्य कर्चे पैकी कगरता एर्र कर्ते ओके इकडन मन बैठक वा कार अलग लंतम सेक्यूरी गार्डस वाली चूसद गाइस इक चूस मैक्लारेन कार अच्छे मोतम आरेंज कलर अन्ट मत फ्री फायर एला चूसा अलागैते गार्ड्स चूसक रे मूड नार दर फोर गार्ड्स अन्ट अलगे इंका चुटपल चूदा कार अने इलागैते अगर चूस अब फोर मेंबर्स इक फाइव अलग इक सिक्स मेंबर्स ओके मतलब ट्वेल्व मेंबर्स बैठे सिक्स मेंबर्स अलग लपल्लचे सिक्स मेंबर्स अगर पैन चूस पोलीस आफीसर अत गार्ड्स अंदर मन इपड़े मन के गार्ड्स अर्थम फाइव मेंबर्स नेकना वीलू हाईली ट्रेन्ड अलगे वील नैन $6,000 अच्छे पेकोर $6,000 अन्ट इक चूस अंदर फुल सूटल वस्तु अलगे आर्मर्स वस्म इक चूँ कार्ट दींप मन वेली आ कार राबरी अच्छेबोना इप्ड प्रस्ताव की फोर मेंबर्स अत फोर मेंबर्स तो पा दरते अतन मन एक्चुनी वेल्पदा फस्ट वे इक गई मार्चक ओके नैन गई फिस्क मन राबरी के ओके इप्ड मन कर्कते एक्सा वीलू अंदर एक् वीडे डोर क्लोज चेयटे ओके डोर अच्छे क्लोज चेयटन मनमे मुंक अद क्लोजे इक चूस एलाड़ता इंकोड़ इप्ड मन एक्चुंदा दगर अट सैड ऐलाड़ता इधर बोमला ऐलाड़न ओके गई इप्ड मन की फाइव मेम फाइव गार्ड्स अत अड़ा चूस ट्वेल्व गार्ड्स अत मन फस्ट स्टार टू गार्डस मन टेकडोन मिगता फाइव मेंबर्स वील्ते क्या वीलू गंत कल एलागना मैं सैटअपेद ओके नैन स्टार कोई वनकते वेदा वनकिले स्टार पोलीस आफीसर कटेद मन चूसक ड्रैविंग सीट का ओनली पिस्टल वस्तना इंकेमें रावे ओके इप्ड पोलीस आफीसर कटेसा गाइस इक चूस मन की अलर्टते वन एन कंटे मन वाले कालचा का बट्टी वाली पोलीस आफीसर्स मन की थ्री स्टार्स वाई तुंदर मन एंता लेटक कारकोवाली एन कंटे इंका को वन मिनट मन की पोलीस कार्लते वे अलग हेलीकाप्टर वाई का मैं लेटे चयकू इंकते मन किगेद अरे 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 वीलोरा वील ट्रैन अंदी अंदर कड़पुर वीडियो पैन कुटेस्टन वीडियो मत इंका चावे ओके इपड़े मन कलवन और सारी पैक ले रचना ओके ले मनमे इपड़ गार्डन अच्छा अरे एवड़ो दोसक ओके पिलाको अरे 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 वीडोड़ा वीडो जरूर जरूर ओके गाइस इपड़े मन मैक्लारेन कार सोंतम का दी तो मन की चाब्लम अतम इपड़की गेम ने नैन थ्री टाइम्स आड़ा काबटी सारी नैन मैक्लारेन कार परस्थित पोगोटे अकम अंदमें दी मैं सेफ्टी प्लेस सेफ्टी प्लेस अंत एदो का मन माइकल हाउस अन्ट माइकल हाउस ग्यारेज कदा आ ग्यारेज मन कम लैंबो अतम
ల్యాంబో వచ్చేసి మనకి చాలా ఫాస్ట్గా ఉంటుంది, అలాగే డ్యూరబిలిటీ కూడా అయితే ఎక్కువైతే ఉంటుంది. ఆర్డిఎం మన గాడిని అయితే సక్సెస్ఫుల్గా ఈ పోలీస్ నాకు చంపేశాడు. అరే ఒక్క నిమిషం రా, ఇప్పుడు రండ్రా చూసుకుందాం. ఓకే, వీళ్ళిద్దరిని కూడా అయితే మనం కొట్టేసామన్నమాట. మన గార్డు చూసుకున్నట్లయితే మాయమైపోయాడు, కనబడిన కూడా కనబడట్లేదు అనమాట. నలిసి కార్ కింద అయితే పడిపోయినట్టున్నాడు. ఇంకా ముందరు చూసుకున్నట్లయితే పోలీసు వాడు కూడా కొట్టకుండా పరిగెత్తుతున్నాడు అనమాట. ఓకే, ఇది మన పని మనిషి అనుకో. అరే అది మైకిల్ కొడుకు వాళ్ళ బైసైకిల్ అనమాట. అరే రే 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 రే, వెనకాల డబ్బా చూసుకున్నట్లయితే పైకి అయితే ఎగురుతుంది. మనకి ముందర కూడా అయితే కనబడదు అనమాట ఆ డబ్బా ఎగిరినప్పుడు. మనం ఫస్ట్ దీనికైతే అదేదో అంటారు కదా, టక్కనైతే బ్రెయిన్కి అయితే అందట్లేదు. ఓకే, అది మెకానికల్ షెడ్ కి అయితే వెళ్ళేసి ఈ ఫస్ట్ ఈ డప్పానైతే అడ్డి అమ్మారే కాసేపు ఉన్నాను రా స్వామి, విడవడం నేరుగా అయితే దూసుకొని అంత పెద్ద కారును అయితే ఈ సందులో తీసుకొని వచ్చాడు. నేను ఈ సందులో పోవడానికి నానా కష్టాలు అయితే పడుతున్నాను అనమాట. మధ్యలో ఇంత రిస్క్ చేస్తా ఉంటే మధ్యలో ఈ డప్ప అయితే పైకి లేస్తామంది కంటికి అయితే ఏం, విడవడం అప్పుడే షర్ట్ వేసుకొని అయితే కూర్చోమన్నాడు మన కోసం. మనం ఎందుకు ఆ దారిలో వెళ్తాము? అరే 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 అరే, మనకి వెనకాల ప్రాబ్లం ఉందంటే ముందర దగ్గరిపోయిందే. ఫస్ట్ మనం వెనకాలది ముందరది రెండు అయితే క్లియర్ చేసుకోవాలి. మళ్ళీ మనం మైకిల్ రూమ్కి అయితే వచ్చేసాము. ఇప్పుడు వచ్చేసి మనం ఫాస్ట్గా ఈ ఎక్కడ మనకు దగ్గరలో ఈ మెకానికల్ షెడ్ ఉందో ఆ మెకానికల్ షెడ్లోకి వెళ్ళేసి కారు అయితే బిగించుకోవాలి. ఫస్ట్ ఈ పోలీస్ గాలు కొంచెం మనకి గ్యాప్ ఇస్తే మనం ఆ సందులో అయితే దూరేస్తాం అనమాట. వీళ్ళు ఆల్రెడీ అయితే ట్విస్ట్ చేసి అయితే కూర్చోన్నారు మన కోసం అనేసి. అరే అరే ఏం కనబడట్లేదు కాసేపు ఉన్నాడు రా, ఇంత పెద్ద కార్ వేసుకొని అయితే వచ్చేస్తున్నాడు, నేనేదో దేశ ద్రోహిని అయినట్లు ఒక కార్ని ఎత్తుకుంటేనే. అయినా నేను ఆ మెక్లన్ కార్ని అక్కడైతే వదిలేసాను, ఇలా మెక్లన్ కార్ని ఎత్తుకోకుండా నన్ను అయితే తగులుకున్నారు జిడ్డులాగా. ఓకే గైస్, ఇక్కడైతే మనం కస్టమ్ రూమ్స్కి అయితే కస్టమ్ గ్యారేజ్కి అయితే వచ్చేసాము. ఇక్కడ వచ్చేసి మనం ఈ కార్ని అయితే రీమోడల్ అయితే చేస్తాం అనమాట. ఇదైతే నేను స్కిప్ చేస్తాను. వీళ్ళు రెడీగా అయితే కూర్చోన్నారనమాట. ఇప్పుడు మనకి ఈ డప్ప అయితే ఎగరట్లేదు. ఇప్పుడైతే మనకి కొంచెం ఏమైతే పైకి ఎగరకుండా నీట్గా అయితే క్లియర్గా కనిపిస్తుంది కాబట్టి ఇప్పుడు ఎంతమంది వచ్చినా కొంచెం ఈజీగా అయితే మనం దాటుకొని వెళ్ళచ్చు. కానీ ఎంతసేపు అయితే వీళ్ళని మనం ఇట్లా అడ్డుకోలేమన్నమాట. అడ్డి అమ్మ, వీడు ప్రతిసారి భలే ఎంట్రీ ఇస్తున్నాడు ఆ పెద్ద కారుడు. మనం ఎప్పుడు ముందర పోతున్న సైడ్ నుంచి అయితే వచ్చి గుర్తుతున్నాడు, అందుకోసం ఆ కారుని తయారు చేశాడేమో అర్థం కావట్లేదు. మనం వచ్చేసి ఇప్పుడు వెంటనే తప్పించుకోవాలి. పైన హెలికాప్టర్లో ఒక బాధ అయిపోయింది, ఎక్కడ పైనుంచి కాల్ చేస్తారైతే అర్థం కావట్లేదు. ఓకే, మనం ఈ సందులో అయితే వెళ్దాము. రే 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 రే, వీడెవడరా వీడు, నేనే తప్పించుకుంటా ఉంటే ఈ సందులో ఇంకొకడు వస్తున్నాడు. ఓకే గైస్, మనం ఈ సందులోకి అయితే ఆ సందులో నుంచి ఇంకో సందులోకి అయితే వచ్చాము. మనం ఇక్కడ సందులో ఏ పనులు అయితే చేయట్లేదన్నమాట. అడ్డి అమ్మ ఎగిరమైతే గాల్లోకి. ఓకే గైస్, మొత్తానికి హైవే మీదకి అయితే వచ్చాము. ఈ హైవేలో మనకి ఒక గుంట అయితే ఉందన్నమాట. ఆ గుంటలోకి మనం వెళ్ళిపోయినట్ల అదుగు మాటల్లోనే గుంట అయితే వెళ్ళిపోయింది. ఆ గుంటలో మనం వెళ్ళిపోయినట్లయితే మన కార్ని ఎవరైతే పట్టుకోలేరు. వీడోడ వెనకాల నుంచి ఊరికే తెగ కాలుస్తున్నాడు. ఇప్పుడు రండ్రా చూసుకుందాం. ఇక్కడికి హెలికాప్టర్లు కూడా అయితే రాలేవన్నమాట. కానీ మనకే కొంచెం రిస్క్, ఎందుకంటే ఈ సందులో మనకి బైక్ పట్టేంత స్థలం అయితే ఉంటుంది, కారు పోతుందా లేదనేది డౌటే అనమాట. ఫస్ట్ మనం ఈ పోలీసులు బెడద నుంచి తప్పించుకున్నట్లయితే మనం మెక్లన్ కార్ దగ్గరికి అయితే వెళ్ళిపోదాం. అలాగే ఆ మెక్లన్ కారు ఎంత స్పీడ్ అయితే వెళ్తుందో, అలాగే ఆ కార్ అనేది ఎలాగైతే ఉంటుందో మనం నీట్గా అయితే చూద్దాం అనమాట. రీమోడల్ కూడా అయితే చేయాలి, ఎందుకంటే ఆ కారు ఇప్పటికే చాలా డ్యామేజ్ కూడా అయితే ఉందన్నమాట. ఓకే, ఇంకా ఇక్కడ చూసుకున్నట్లయితే పోలీసులు మన కోసం వెతుకుతూనే ఉన్నారు. ఇంకా ఎంతసేపు వెతుకుతారా, ఇంకా మీకు కనబడను, మీరు కిందకు వస్తే తప్ప పైన మొత్తం వెతికితే అసలు ఎందుకు కనిపిస్తాం. ఓకే గైస్, వీళ్ళ టైం అయితే అయిపోయింది. నాకు తెలిసి ఇంట్లో పిల్లం బెడ్లు ఫోన్ చేస్తూ ఉంటారు ఏదన్నా తినేదాన్ని తీసుకుని రమ్మని, అందుకోసమని వీళ్ళు కూడా అయితే వెళ్ళిపోయారు అని అనుకుంటున్నా. ఓకే, వెళ్ళిపోయారు. ఇప్పుడు వచ్చేసి మనం నేరుగా మైకెల్ రూమ్కి అయితే వచ్చేసాము. ల్యాంబోని అయితే సింపుల్గా అక్కడైతే పెట్టేద్దాము. ల్యాంబో కార్ని అయితే తర్వాత అయితే రీమోడల్ చేద్దాం, అదే మెకానిక్ షెడ్కి అయితే వెళ్దాం. ఫస్ట్ వచ్చేసి మనం మన మెక్లన్ కార్ని అయితే తీసుకొని వెళ్దాము.
చాలా మంది అయితే వెయిట్ చేస్తుంటారు ఈ కార్ అనేది ఎలాగైతే ఉంటుందో GTA 5 అనేసి. చెప్పాలంటే చాలా బాగుంది గైస్. అంటే నేను ఫ్రీ ఫైర్ అయితే ఆడుతున్నాను కదా, ఫ్రీ ఫైర్లో ఆడేటప్పుడు ఆ కార్ అనేది కొంచెం హార్డ్గా అయితే ఉంటుంది. పర్వాలేదు, అది నార్మల్ గేమ్ కాబట్టి, అంటే బ్యాటిల్ గ్రౌండ్ గేమ్ కాబట్టి ఈ కార్ కస్టమైజేషన్స్ అంత అవసరం లేదు. కానీ GTA 5 చాలా అంటే చాలా స్మూత్గా అయితే ఉందన్నమాట కార్ అయితే. దీన్ని మనం నీట్గా అయితే రీమోడల్ చేద్దాం. పక్కన చూసుకున్నట్లయితే దీనికి డోర్ కూడా అయితే లేదు, అలాగే బ్రేక్ సిస్టమ్ కూడా అయితే పాడైపోయింది. నేను వ్యూ మార్చిన వెంటనే మీకు కలర్ చేంజ్ అయింది అయితే అనుకోవచ్చు అనమాట. కానీ నేను పైన అయితే గగుల్స్ అయితే వేసుకున్నాను అనమాట, అంటే సన్ గ్లాస్ అయితే వేసుకున్నాను మైకెల్ క్యారెక్టర్ అందుకోసం అనేసి. మనకి మొత్తం క్లైమేట్ అనేది చేంజ్ అయినట్లయితే కనిపిస్తుంది. నేను నార్మల్ వ్యూకి వచ్చేసినట్లయితే మనకి మళ్ళీ నార్మల్గా అయితే కనిపిస్తుంది అనమాట. గాగల్స్ తీసిన వెంటనే మనకి నార్మల్ అయిపోతుంది. ఓకే, మనం మొత్తానికి మెకానికల్ షెడ్కి అయితే వచ్చేసాము. ఇప్పుడు వచ్చేసి ఈ కార్ని మొత్తం రీమోడల్ అయితే చేద్దాము. మనకి నచ్చిన టైప్లో, మనకి నచ్చిన కలర్లో అయితే చాలా బాగుంటుంది ఈ కార్ని రీమోడల్ చేసిన తర్వాత. గాయస్ ఈ సైడ్ నుంచి చూసినా కానీ ఫ్రీ ఫైర్ వాళ్ళు మ్యాక్సిమం ఎలా చేయాలో అలాగైతే చేశానమాట కార్ని అయితే. ఓకే, ఆర్మర్ అయితే ఫుల్ వేస్తాము, అలాగే బ్రేక్ సిస్టమ్ కూడా అయితే ఫుల్ అయితే పెట్టేసాము, అలాగే ఇంజిన్ కూడా అయితే లెవెల్ 4లో అయితే పెట్టేసాము అనమాట. ఇంకా లైట్స్ ఏం అవసరం లేదు. కలర్స్ ఏమైనా చేంజ్ చేద్దామా? వద్దులేండి. మెక్లన్ కారు మనకి ఫ్రీ ఫైర్లో ఆరెంజ్లో అయితే ఉందన్నమాట. మనం ఆరెంజ్ అలాగే ఎల్లో ఇలాంటి కలర్స్ అయితే వేద్దాము. నేనైతే ఆరెంజ్ కలర్ అయితే ఎంచుకున్నాను అనమాట, ఎందుకంటే చాలా బాగుంది చూసేదానికి. కానీ గైస్ మొత్తం ఫ్రీ ఫైర్ ఎలాగైతే ఉందో అలాగైతే దించాడనమాట. కానీ కొంచెం దీంట్లో మనకి క్లారిటీగా అయితే కనిపిస్తుంది కార్ అయితే, అలాగే ఈ కలర్ వల్ల కూడా అయి ఉండొచ్చు అనమాట. గ్రాఫిక్స్ అలాగే కలర్ వల్ల కూడా అయితే అయి ఉండొచ్చు. ఇప్పుడు వచ్చేసి మనం ఈ కార్ని టెస్ట్ డ్రైవ్ అయితే చేద్దాము. అంటే ఇది ఎంత ఫాస్ట్కి అయితే వెళ్తుందో, అలాగే మనకి కొన్ని కస్టమైజేషన్స్ అయితే చేసాం కదా, ఆ కస్టమైజేషన్స్ కూడా మనము ఆ ఎయిర్పోర్ట్లో అయితే చూసేద్దాము. ఇక్కడ చూసుకునేళ్తే మనం ఎయిర్పోర్ట్కి దగ్గరలో అయితే వచ్చేసాము. ఈ రూట్ అనేది చాలా బాగుంటుంది, అంటే తక్కువ కార్స్ అయితే వస్తాయి, అలాగే రోడ్డు కూడా అయితే గతుకులుగా అయితే ఉంటుంది, ఎలాగ మన ఏపీలో అయితే ఉంటుందో అలాగే ఇక్కడ కూడా మనకి గతుకుల రోడ్లు అయితే ఉంటాయన్నమాట. అరే రాయికైతే గుద్దేస్తున్నాము. ఇక్కడ చూసుకోవచ్చు ఇది మనకి రహదారి అనమాట ఎయిర్పోర్ట్కి అయితే. అంటే ఎక్స్పోర్ట్స్ ఇవన్నీ ఇక్కడ మనకి జరుగుతూ ఉంటాయి. ఇక్కడ మనకి మధ్యలో చూసుకున్నట్లయితే మనం కార్ని ఆపినప్పుడు న్యూటన్లు అయితే పడుతుంది, అలాగే మనం స్టార్ట్ చేసినప్పుడు 1, 2 ఇది ఎన్ని గేర్స్ అయితే వేస్తుందో అది కూడా అయితే చూద్దాము. అలాగే ఇక్కడ మనకి సెకండ్ గేర్లోనే 150 అయితే స్పీడ్ అయితే వెళ్తుంది, అలాగే ఫోర్త్ గేర్లో 200 అయితే దాటేస్తుంది అనమాట. మొత్తానికి మనం ఎయిర్పోర్ట్కి అయితే వచ్చేసాము. ఇప్పుడైతే మనం దీన్ని టెస్ట్ డ్రైవ్ అయితే చేసేదైతే ఉంది. అలాగే నేను విషయం అయితే చెప్పడం మర్చిపోయాను, నేను నిన్న అప్లోడ్ చేసిన వీడియోకి అయితే చాలా అంటే కొంచెం ఎప్పటికైనా కానీ కొన్ని మంచి వ్యూస్ అయితే వచ్చాయి, కానీ లైక్స్ అయితే రావట్లేదు అనమాట. అన్న ఒక్కసారి చాలా కష్టపడి అయితే వీడియో అయితే చేస్తున్నాను కాబట్టి ప్రతి ఒక్కరు లైక్ అయితే చేయడానికి అయితే చూడండి. అలాగే కొత్త వాళ్ళు ఉన్న వీడియో చూస్తే సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే చేసుకోండి, అలాగే పక్కన బెల్ ఐకాన్ అయితే ఆన్ చేసి అయితే పెట్టుకోండి. అప్పుడైతే నేను చేసే వీడియోస్ని మీకు ఫాస్ట్గా నోటిఫికేషన్ ద్వారా అయితే వచ్చేస్తాయి. అలాగే ఈ మెక్లన్ కార్ని ఇవన్నీ ఎలా ఇన్స్టాల్ చేయాలో నేను ఆల్రెడీ ఒక వీడియో అయితే చేశాను, అంటే ల్యాంబో కార్ని ఎలా ఇన్స్టాల్ చేయాలో ఆ వీడియో అయితే చేశాను అనమాట. ఆ వీడియో ఎవరైతే చూడలేదో కింద డిస్క్రిప్షన్లో అయితే లింక్ ఇచ్చేస్తాను, వెళ్ళైతే చూడండి. అలాగే ఎవరైతే GTA ప్లేయర్స్ ఉంటారో ఎపిక్ గేమ్స్లో అలాగే స్టీమ్లో ఇలాగైతే వేరే వేరే ప్లాట్ఫామ్స్లో అయితే డౌన్లోడ్ చేస్తుంటారు కదా, అంటే గేమ్ని అయితే కొని అలాంటి వాళ్ళు, నేను కూడా ఎపిక్ గేమ్స్లోనే ఆడుతున్నాను అనమాట కాబట్టి నేను ఈజీగా అయితే ఎక్స్ప్లెయిన్ చేశాను, వెళ్ళైతే చూడండి. నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అలాగే పైన కార్డ్స్లో కూడా అయితే వదిలేస్తాను అనమాట. ఓకే గైస్, ఇప్పుడు చూసుకున్నట్లయితే మనం మార్నింగ్ అయితే చేసేసామన్నమాట మొత్తం వచ్చేసి. అలాగే వెనకాల చూసుకున్నట్లయితే ఆరెంజ్ కలర్లో వీల్స్ అనేవి స్పిన్ అవుతున్నప్పుడు ఆరెంజ్ కలర్లో అయితే వస్తుందన్నమాట స్మోక్ అనేది. ఇప్పుడు ఇది ఎంత ఫాస్ట్లో వెళ్తుందో అయితే చూద్దాము. చూసుకోవచ్చు 200 అయితే వెళ్తుంది, అలాగే ఆ క్లైమేట్ చేంజ్ అనేది మన గగుల్స్ వల్ల అయితే జరిగిందనమాట. 260, 270, ఓకే 282 అయితే వెళ్ళిందనమాట. అలా కండ్రెప్ప మూసి తెరిచే లోపల అయితే 282లో అయితే వెళ్ళిపోయిందనమాట. ఇప్పుడు ఒక్కసారి ఇక్కడ నుంచి అయితే వెళ్దాము.
280 దాటుతా లేదంటే 280లోనే ఉండిపోతుంది అనేసని. ఓకే ఫోర్త్ గేర్లో ఇది. ఓకే ఫైనల్ సిక్స్ గేర్స్ అయితే ఉన్నాయన్నమాట దీనికి. సిక్స్ గేర్లో చూసుకున్నట్లయితే ఓకే మ్యాక్సిమం ఇది 280 అయితే వెళ్తుంది అనుకుంటా. ఓకే 286 అయితే వెళ్ళింది అంతే, దానికంటే ఫాస్ట్ అయితే వెళ్ళదన్నమాట. ఓకే గైస్ ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నా. ఇప్పుడు వచ్చేసి మనం ఈ మెక్లన్ కార్ని నేరుగా మనం మైకెల్ గ్యారేజ్లో అయితే చేర్చేస్తాం అనమాట. అంటే నేరుగా మనం మైకెల్ ఇంట్లోకి అయితే వెళ్ళేసి ఇంట్లో అయితే పెట్టేద్దాము. కానీ ఒక్కసారి వెళ్ళేటప్పుడు ఈ కార్ని పూర్తిగా అయితే ఒకసారి అయితే చూద్దాం అనమాట. కార్ అనేది మీకు ఎలా అనిపించిందో కింద అయితే కామెంట్ చేయండి, మీకు నచ్చిందా లేదా అనేసి అని. నాకైతే చాలా బాగా నచ్చింది. అలాగే ఈ కలర్ చూసుకున్నట్లయితే చాలా బాగుందన్నమాట. అంటే ఎండలో అయితే మెరుస్తూ ఉంది, ఏదో ఒక గోల్డ్ షైన్ అయితే వచ్చేసి, అలాగే దీని మీద ఆరెంజ్ కలర్ వచ్చినట్లయితే ఉందన్నమాట. చాలా బాగుంది కార్ అనేది. ఇంకైతే మనం నేరుగా ఇంటికైతే వెళ్ళిపోదాము. అలాగే ఈ కార్ అనేది మన గ్యారేజ్లో అయితే పార్క్ అయితే చేసేద్దాము. అలాగే మన ఇంట్లో వాళ్ళు అయితే వెయిట్ చేస్తుంటారు అనమాట. అంటే మన ఇంట్లో వాళ్ళు కాదు, మైకెల్ వాళ్ళ ఇంట్లో. ఇతనికి ఒక భార్య కూడా అయితే ఉంది, ఆమె పేరు అమాండా అనమాట. అలాగే ఇంకొకరు వచ్చేసి కొడుకు కూడా అయితే ఉన్నాడు, వాడి పేరు ఇప్పుడైతే మర్చిపోయాను, దాని గురించి అయితే తర్వాత చూద్దాం. అలాగే ఒక కూతురు కూడా అయితే ఉందన్నమాట. చెప్పాలంటే వీళ్ళ ఫ్యామిలీలో అందరూ చాలా బాగుంటారు చూసేదానికి కూడా ఈ యానిమేలో. కానీ గైస్ నేను నిజంగా చెప్తున్నా, దీనికి ఎగ్జాస్ట్ సౌండ్లో మాత్రం ఫ్యాన్ అయితే అయిపోయాను అనమాట. ఎందుకంటే మనకి ల్యాంబో అయితే మనకి రోర్ అనేది చాలా బాగుంటుంది, కానీ ఈ మెక్లన్ కార్ అయితే ఇంకా చాలా డిఫరెంట్గా అయితే ఉందన్నమాట. అంటే ఒక క్లాసీ, ఒక అది ఎలా చెప్పాలైతే అర్థం కావట్లేదు, చాలా అంటే చాలా బాగుంది ఆ రోర్ అనేది. ఎక్కువసేపు అయితే వినాలని కూడా అయితే అనిపిస్తుంది అనమాట. అందువల్ల నేను ఈ చిన్న చిన్న ట్రాఫిక్లో కూడా కొంచెం ఫాస్ట్గా వెళ్ళడానికి అయితే చూస్తున్నాను అనమాట. అంత బాగుంది రోర్ అనేది. ఇది ఈవినింగ్ టైం కాబట్టి మనకి కొంచెం ట్రాఫిక్ అనేది ఇలాగైతే ఉంటుందన్నమాట. కేవలం మనకి మార్నింగ్ టైంలో అయితే మనకి ట్రాఫిక్ అనేది కొంచెం తక్కువగా అయితే ఉంటుంది. ఇక్కడ నుంచి చూసుకున్నట్లయితే మనకి ఇంకా 1.22 అంటే 1.5 కిలోమీటర్ అయితే ఉంది. ఓకే గైస్ వీడియో అయితే ఏంటి మీకు అయితే నచ్చింది అనుకుంటున్నా. నచ్చితే లైక్ అయితే కొట్టడం మర్చిపోకండి. కొత్త వాళ్ళు ఏమైనా వస్తే వీడియో చూస్తూ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే పక్కన బెల్ ఐకాన్ అయితే ఆన్ చేసి అయితే పెట్టుకోండి. ఈసారి నేను ఇంకో మంచి కొత్త వీడియో అయితే వస్తాను అనమాట. అలాగే ఈసారి ఎలాంటి వీడియో అయితే కావాలో కింద అయితే కామెంట్ చేయండి. అలాగే ఈ యాడ్ ఆన్ కార్స్ అనేవి నేను ఆల్రెడీ ఒక వీడియో అయితే చేశాను అనమాట. ఎవరైతే చూడలేదో అలాగే వాళ్ళ దగ్గర గేమ్ ఉండి ఎలాగైతే ఈ మోడ్స్ అనేవి ఇన్స్టాల్ చేసుకోవాలో తెలియని వాళ్ళు ఒక్కసారి అయితే ఇన్స్టాలేషన్ ట్యూటోరియల్ కూడా కింద డిస్క్రిప్షన్ లింక్ అయితే ఇస్తాను, వెళ్ళైతే చూడండి. అలాగే కార్డ్స్లో లైన్లో అయితే వదిలేస్తాను అనమాట మీ ఫ్రెండ్స్కి. అలాగే ఎవరైతే గేమ్స్ ఆడుతుంటారో వాళ్ళకైతే షేర్ అయితే చేయండి, వాళ్ళకైతే హెల్ప్ఫుల్గా అయితే ఉంటుంది. ఎందుకంటే GTA 5లో మనకి చాలా మోడ్స్ అనేవి ఇన్స్టాల్ అయితే చేసుకోవచ్చు. ఎప్పుడు బోరింగ్ గేమ్స్ అయితే ఆడకుండా కొంచెం ఇంట్రెస్టింగ్ అయితే టాపిక్ అనేది వెళ్తూ ఉంటుంది అనమాట ముందరికైతే. అలాగే కొంతమంది అంటే చాలామంది వచ్చేసి ఒక కంప్లైంట్ అయితే ఉంది, ఏంటంటే మనం పార్క్ చేసిన అంటే గ్యారేజ్లో పెట్టిన కార్స్ కూడా మాయమవుతూ ఉన్నాయనేసని. ఈ ప్రాబ్లం అనేది నేను అయితే ఫేస్ చేశాను, దానికోసం అనేది నేను ఇంకో వీడియో అయితే చేస్తాను అనమాట. ఆ కార్ అనేది ఎలాగైతే సేవ్ చేసి పెట్టుకోవాలో. ఇక్కడైతే మనం తెలియకుండా ఇంకో కార్ని అయితే గుద్దేశాము, తెలియకుండా కాదు అంటే కొంచెం ఫాస్ట్గా వెళ్ళేసి అయితే గుద్దేశాం అనమాట. ఓకే దగ్గరలో చూసుకున్నట్లయితే మనం దగ్గరికి అయితే వచ్చేసాము మైకెల్ ఇంటికైతే. ఇంక ఇది మనం గ్యారేజ్లో అయితే పెట్టేద్దాము. గ్యారేజ్లో పెట్టిన వెంటనే వీడియోని అయితే ఎండప్ అయితే చేసేద్దాం అనమాట. ఎప్పుడైతే మనం గ్యారేజ్లోకి వస్తామో అప్పుడు మనోడు పెద్దగా అయితే క్యాక్ అయితే వేస్తాడు. ఇంటికైతే వచ్చేసాను అనేసి పైన చూసుకోవచ్చు, తలకైతే పాపం బాగా దెబ్బ అయితే తగిలింది. అలాగే ఒంటి మీద రక్తం అయితే ఉందన్నమాట. అమాండా దీన్ని చూసినట్లయితే చాలా కోపపడుతుంది మైకెల్ మీద, ఎందుకంటే ఆల్రెడీ వీళ్ళిద్దరికి ఈ గొడవలు అయితే చాలా కామన్ అనమాట. ఎప్పుడు చూసినా ఇంటికి వెళ్ళి ఇంటి నుంచి బయటకు వెళ్ళిపోవడం అలా జరుగుతుంటుంది. ఈ పని మనిషిని ఏ రోజు ఒకరోజు
పేల్చి పారేయాలి గన్తో, మరి ఓవర్ యాక్షన్ చేస్తుంది మనం వెళ్ళేదాళ్ళు అంతా. ఓకే గైస్, ఈ వీడియో అయితే ఇంతే, మీకు అయితే నచ్చింది అనుకుంటున్నాను. లవ్ యూ ఆల్ గైస్, బాయ్ బాయ్.